통상적으로 코로나 바이러스가 갇힌 공간에서 더 잘 전파되는 걸로 알려지죠. 이 때문에 버스나 더 좁게는 엘리베이터, 택시 같은 밀폐된 공간에서는 기침 소리만 들려도 신경 쓰이기 마련인데요. 저희 취재진이 재채기를 하면은 침방울이 어떻게 어디까지 퍼지는지 실험해봤습니다. 소비자 탐사대 황민지 기자입니다. 아베 일본 총리, 손흥민 선수 등 기침만 해도 주변 사람은 놀랍니다. 코로나19 확산세가 좀처럼 꺾이지 않으면서 타인의 기침과 재채기에 더욱 민감해졌습니다. 좀 피하죠. 기침만 하면 살짝 거부감 살짝 들죠. 사람이 재채기를 하면 침방울 10만여 개가 시속 140km로 튀어나가는데 이때 코로나19 등 바이러스도 함께 섞여 나갑니다. 다중이용 공간에서 재채기하면 침방울이 어떻게 퍼질까? 택시와 버스, 엘리베이터 등 가상 공간에서 식용색소로 실험했습니다. 먼저 마스크를 안 했을 경우 택시 뒷좌석에서 재채기를 했는데 천장과 옆 좌석, 운전기사 손과 핸들에도 침방울이 튀었습니다. 버스에서는 앞좌석 승객 머리와 앞가슴은 물론 3m 정도 떨어진 카드 단말기에까지 침방울이 보입니다. 1평도 안 되는 밀폐된 엘리베이터 안에서는 비말이 얼마나 전파될까요? 재채기를 하자 앞사람 등과 벽, 여러 사람이 만지는 버튼에도 튀어 있습니다. 이번엔 같은 장소에서 마스크를 한 경우 재채기 바람이 마스크 사이로 빠져나가며 머리카락이 흔들리고 본인 얼굴과 옆좌석에서 침방울이 한두 개 튀었습니다. 버스에서는 얼굴 외 다른 곳에선 발견되지 않았습니다. 비좁은 엘리베이터에선 곳곳에 묻었습니다. 재채기를 했을 때 퍼진 겁니다. 마스크를 안 썼을 때와 비교하면 확실히 침방울이 튀는 게 줄었습니다. 하지만 눈에 보이지 않는 작은 침방울에도 바이러스는 전파될 수 있어 안심할 수는 없습니다. 옆이나 아래는 아무래도 뜨죠. 그 사람 얼굴 크기나 마스크 크기에 따라서. 주변에서 누군가 기침이나 재채기를 했더라도 마스크를 썼고 본인까지 마스크를 했다면 이중으로 차단돼 그나마 나은 상황입니다. 마스크를 착용하고 있다고 하면 그 사람의 마스크에 의해서 차단이 될 수 있겠죠. 그런 점에서 마스크가 중요하다는 겁니다. 그래도 본인의 옷과 마스크, 주변 손잡이, 벽면 등에는 바이러스가 묻을 수 있어 손을 깨끗이 자주 씻는 게 중요합니다. 버스나 택시 등 밀폐된 교통수단을 탈 땐 가능한 마스크를 착용하고 짧은 거리는 엘리베이터보다는 계단을 이용하는 것이 바이러스 확산 방지에 도움이 됩니다. 소비자 탐사대 황민지입니다.